เตศน์แล้ว อันได้รับเมตตาจากท่านพระมหารัชชานนท์ ศาสนกิตติ เปรียญธรรมเก้าประโยค นาคหลวง วัดพระธาตุศรีจอมตอง วรวิหาร บัดนี้ก็ได้เวลาอันสมควรตี้เฮากู้คนกู้ท่าน จะได้ร่วมกั๋นสวดมนต์ไหว้พระและฮับศีลเป๋นลำดับต่อไป กราบเรียนเชิญกู้คนกู้ท่านได้ร่วมกั๋นกล่าวคำปู๋จาพระรัตนตรัย โดยพร้อมเพรียงกั๋นครับ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ เรียนเชิญกู้คนกู้ท่านสมาทานเบญจศีลโดยพร้อมเพรียงกั๋นนะครับ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ อะทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ อะทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ กาเมสุมิจฉาจาราเวระมะณี สิกขาปะทังสมาธิยามิ กาเมสุมิจฉาจาราเวระมะณี สิกขาปะทังสมาธิยามิ มุสาวาทาเวระมะณี สิกขาปะทังสมาธิยามิ มุสาวาทาเวระมะณี สิกขาปะทังสมาธิยามิ สุราเมรยามัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทังสมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทังสมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุขะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ ลำดับต่อไปเรียนเชิญอาจารย์ตรอพงษ์เสมอใจ ในการกล่าวอาราธนาซึ่งพระธรรม กล่าวขอกราบเรียนเชิญครับผม มหาวันนังนาทิตังกิยา บัดนี้ก็มารอดแล้วยังกั๋นผ่องแผ้วกุมารบาล ปางเมื่อพระทรงธรรมหน่อพระเจ้าบุญบ่เศร้าเวสสันดร เอาสองผู้ทอนลูกน้อย ยกเป๋นพราหมณ์ ยกปั๋นพราหมณ์ถอยพระปุณอินดูกัณหาและจารี อันปู่พราหมณ์ตี้ไปบ่ขาดเนื้อตั๋ว เป๋นหมาดเป๋นฮอยตังดงดอย เตียวยากล้ำปู่พราหมณ์ ซ้ำปะเลิศเต้าดินดะดินเดา นอนหงายส่องสมใส น้องปี้ปากั๋นแล่นลี้ ก็บ่ป๊นมือปามเฒ่า สองเจ้าตกไม้บ่น้อย คาถามี 101 คาถาบอกไว้ขอนิมนต์ ลูกศิษย์พระตี้ไว้ตนผ่านแผ้วขึ้นธรรมาสน์แล้วเตสนาธรรม ขอลูกศิษย์พระองค์คำตนเป๋นปิ่นเกล้า อย่าได้ละกราบเกล้า และกราบป๋ายย้อนศรัทธาตังหลายทุกถ้วนหน้า ย่อมือถ้าอยู่ดาฟังกุมารบาลกั๋น พระเสริฐระบำได้ว่าดีเลิศ ขอกับเจ้าตี้ไหว้สักสองสามสี่ห้าบางอิดไหน ก็ยังแล้วตังนะโมไปแลนา อนุกัมปิมังปัจฉัง อาราธนังกะโรมะ ขอโอกาสคณะครูบาอาจ๋ารย์ และคณะนิสิตมหาวิทยาลัยเจียงใหม่ ได้ตั้งในวันเดือนยี่เป็ง ประจ๋ำปี๋พุทธศักราช 2568 นี้ ได้จัดก๋านตั้งธรรมหลวง และสักการะพระบรมสารีริกธาตุขึ้น จ๋นตั้งแต่ตะวามาเถิงวันนี้ ก็เถิงกัณฑ์ตี้แปด ซึ่งได้นิมนต์ต๋นตั๋วอาตมาภาพมาเตสน์เตสนา เนื้อธรรมมหาจาตุเวสสันดรชาดก ก็ขอเจริญปอนคณะครูบาอาจ๋ารย์ และนิสิต และคณะศรัทธาผู้ฮับชมตางไลฟ์สดของมหาวิทยาลัย เนื้อความของมหาจาตุเวสสันดรชาดกกัณฑ์ตี้แปดนี้ คร่าวๆ ก็คือว่า หลังจากตี้พระมหาเวสสันดรได้ออกจากเมือง และเดินทางเข้าป่า บ่ว่าจะเป๋นป่าเล็กป่าน้อย จุลปนมหาปน แล้วก็ได้มาอยู่อาสลมบท ณ เขาวงกต เป๋นดาบสถึงสี่ต๋น ก็คือป้อแม่และลูกทั้งสอง กัณฑ์นี้เป๋นกัณฑ์ตี้พระมหาเวสสันดรชาดก จะได้สลัดธรรมปุตตะกทาน ก็คือก๋านหื้อลูกเป๋นตาน บ่วงนั้นจะเถิงตี้สุดแห่งสงสารได้ พระมหาเวสสันดรก็ได้ทำก๋านสละห่วงสองประก๋านแล้ว ก็คือห่วงตี้นึ่ง หื้อทุกสิ่งทุกอย่าง บ่ว่าจะเป๋นทรัพย์ราชสมบัติตี้อยู่ในเรื่องตานกัณฑ์ ประก๋านตี้สองก็คืออยู่ในกัณฑ์นี้ก็คือกัณฑ์กุมาร ก็คือห่วงตี้สองก็คือ ห่วงอันผูกรัดหื้อป๊นจากความตุ๊กข์ในสงสาร ก็คือห่วงคือความรักลูกนั่นเอง อันนี้พระมหาเวสสันดรก็ได้ทำ ซึ่งอยู่ในอาสลม ก็กึ๊ดว่า ถ้ามีพราหมณ์คนใดมาขออะหยัง เฮาก็จักหื้อสิ่งนั้นเป๋นทาน ก็มีพราหมณ์ เพราะว่าตั้งแต่มาอยู่ในอาสลมบทนี้ยังบ่มีใผมาขอเตื้อ ก็มีพราหมณ์ชูชกได้เดินทางมา มาอู้จ๋าปราศรัยเป๋นอย่างดี ก็ได้มาขอซึ่งลูกทั้งสองก็คือกัณหาชาลี พระมหาเวสสันดรก็ได้หื้อลูกทั้งสองด้วยความปีติยินดี แต่ลูกทั้งสองนั้น ก็น้อยเนื้อต่ำใจ๋ว่า อะหยังป้อของเฮาถึงได้หื้อเฮาโดยง่าย ก็ได้หนีลงไปอยู่ในสระ พระมหาเวสสันดรผู้เป๋นป้อก็ไปปลอบว่าสิ่งตี้ลูกทำเนี่ย ก็คือทำหื้อป้อนั้นได้สั่งสมมหาทานบารมี แล้วเมื่อป้อได้ข้ามพ้นแล้ว จักหื้อคนอื่นได้ข้ามพ้นตวย ก็คือที่สุดแห่งวัฏสงสารนั่นเอง ลูกทั้งสองก็ได้ตั้งอยู่ในโอวาทของพระมหาเวสสันดร ก็ได้ไปกับพราหมณ์ชูชก อันนี้ก็เนื้อความย่อๆ และพราหมณ์เมื่อได้ลูกทั้งสองแล้ว ก็บ่เกรงใจ๋พระมหาเวสสันดร ก็ได้เอาเถาวัลย์เอาอะหยังมามัด ตี๋ต่อหน้าป้อ ในใจ๋ของคนเป๋นป้อนั้น บ่มีใผคนใดตี้จะทนดูลูกของตั๋วเก่าโดนทำร้ายได้ แต่เพราะว่าได้เปล่งสัจจวาจ๋าประทานลูกหื้อแก่พราหมณ์ชูชกแล้วก็จ๋ำเป๋นต้องอดใจ๋กัดฟัน ลูกทั้งสองก็มีความทรมานอย่างยิ่ง ก็กึ๊ดเติงหาแม่ พระนางมัทที ว่าบ่าเดี่ยวนี้แม่ก็ได้เดินเซาะหาผลหมากรากไม้ในป่า ปิ๊กมาก็คงจะบ่เจอละ ก็ขออำนาจเตวบุตรเตวดาตังหลายตี้อยู่ในป่าเนี่ย ขอหื้อ ถ้าแม่จะตวยเซาะหาก็ขอหื้อมายังหนตางตี้นี่ ตางตี้นี้เป๋นหนตางเดินได้คนเดียว ถ้าแม่ฮับฮู้ฮับทราบด้วยอิทธิฤทธิ์ของเทวดาแล้ว ก็ขอมาต๋ามหนตางนี้เปื้อมาเซาะหาลูก อันนี้เป๋นต้น ต่อไปอาตมาภาพจะได้เตสน์เตสนาธรรมแบบเนื้อมหาจาตุเวสสันดรชาดกสืบไป สุนันตุ โหนะโต ฟังละอาฟังลัง ตถาตังหลาย ตังญิงจายหลวงหลายใหญ่น้อย ตี้ปากั๋นมานั่งยังยายเรียบนาลอย กู้น้อยใหญ่ญิงจาย ฟังอาตมาจะไขว่าทีและบทบาทตี้ถ้อย ตั้งแต่น้อยแต่นัดน้อย ยังเรื่องธรรม ในวาระกถา ธรรมเตสนากั๋นเลิศล้วน กั๋นกุมารบาลมีคาถา ด้วน ว่าได้ 101 พระคาถา ปาง เมื่อมหาเวสสันตรา ได้ปงลูกน้อย คือว่าจารีกัณหา ตั๋วน้อยน้อย ต๋าปุตตีนั้นนาเล่า ได้จากอาสาลมไป พระนางมาทีก็มาเสียอกเสียใจ๋ อาวรณ์ใหญ่หาลูกเต้า กันว่าพระเวสสันดร จักป๋งหื้อลูกน้อยนั้นเล่า ก็ยังบ่บอกข้าเหียกำลอ ขอศรัทธาจงสุนันตุ จงอดใจ๋ฟังธาดาไป ดังอาตมา จักได้เตสนาไข บาทอย ขอศรัทธานั่งเลียบนาดลอย แล้วก้อยเงี่ยงหูฟัง มาเต๊อะเน่อ มาฟังแล้ว ก้อยจดก้อยจ๋ำ ธรรมของพระพุทธเจ้า จะเกิดสติปัญญา ปารมีอานิสงส์นักเล่า หื้อเจริญหนอตางดี หื้อเถิงความสุขี ใสบ่เศร้า ในรสพระธรรมนั้นนาเล่า ทราบเถิงเมืองฟ้า แก้วยอดมหาเน ปานแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุณจัง โกปิ อะจุตา ปะเสนะ กะลิตา มังเกนะ ยาวะ กันตวา จะตุราสะ ปุคคารณี ติลัง ปัตตวา จินเตสิ สาธโว ฟังรา สุตุญจะนะ สัปปุริสะตังหลาย อาสโม อันว่าอาสโรมบทแห่งพญาเวสสันตรราช อันไก๋มาตราเต้าใด ส่วนว่าจุจักกำพราหมณ์ก่อนไต่เตียวดงขวาง ต๋ามหนตางข้าขอกอันเจ้าอาจุตราสี หากบอกแก่ต๋นมันก่อนเตียวหนจุจอทาราบต่อเต้าลอดสารสาลี คือว่าต๋ามปังวังโบกขาราชนี้ อันมีสีแจ้งเสมอกั๋น อันขุนสวรรค์แต่งหื้อ แก่พระหน่อไท้เวสสันดรแล้ว มันคะนิงใจ๋ว่าดังนี้ ในวันนี้ก็เป๋นกาลังอันค่ำต๋าวันตกต่ำ ล้ำต๋าจวนเวลาเสียแล้ว นางแก้วราชมาธี อันเป๋นแม่สองสาลีปี้น้อง ก็จักเอาลูกไม้มาสู่ห้องศาลา เปิงมีจะแลมาตุกาโม จื้ออันว่ามาตุกาม ผู้ญิงตังหลายนี้ เตียนย่อมมีคำตรัสนี้ บ่ฮู้ตี้สละตาน บันดาลเนื้อเสียจากลาภแห่งญาติโยม นี้พวกคนขอได้ควรกู้ยังอยู่ตี้นี้ ตัดแต่นี้หื้อหายวอน กู้จ้างยังนอนเสียคืนนึ่งก่อนแล้ว หื้อหายหิดอ่อนสบาย เมื่อใดต๋าวันใสพุ่งเจ๊า นางมาธี เข้ากว่าดงไพรก็เยียะเข้าไปสู่ตี้อยู่เจ้าพญาเวสสันดร กู้จ้างวอนนาขอ เอาลูกแก้วกั๋นได้แล้ว ก็จั่งรีบดาหนี แต่งานนางมันทีไปตันมารอด นำสองเจ้ายอดหนีปานจะแลนา จุจักกำพราหมณ์กั๋นนิ่งแล้ว มันก็ขึ้นไปสู่เงื้อมดอย ก็อยู่พร่ำเฒ่าปู่ดานอน หินผาป้อนมามุ่น มันก็นอนอุ่นอยู่เป๋นสุขก๋างคืน ก็มีแลนา ตังปัณณารัตติยามาจุสกาเลมาติสุปินนาง ในก๋างคืน อันพราหมณ์จักไปรอด นางแก้วยอดราชมาธีนอนในกุฏิตังลูกน้อย ยามเมื่อเดิกข้าค่อยก๋างคืน ยอดบุญยืนฝันหลาก นิมิตหากบุญกุ เจ้นแล เอโก ปุริโส ฝันหันจายผู้นึ่งดำดำเนื้อมันก่ำเหมือนมี นุ่งผ้าดีเรืองรุ่ง ผืนนึ่งนุ่งปายใน ผืนนึ่งสะใบปายนอก ทัดดอกไม้เด้งสองหู สาพลูดูเล็งผ่องลายแสงคาคาบ มีมือถือดาบเหลื่อมแก่นต๋า เข้ามาสู่ศาลา นางแก้วมากำราบนางมาทีแล้ว มายับเอาเกสีหมวดเกล้า จากนางน้องเนาเต้านอนหงาย ฝันว่าจายผู้นี้จักควักเอาต๋านายตังสองแห่งนางเต้าแม่ ตัดเอาแต่สองแขนนางงามนี้กว่า มันมาผ่าหัวอก มันป้องจกเอาหัวใจ๋ นางต๋นประเสริฐ นางร้องไห้เกิดติงาต๋าย มันถือเอาวัตถุตังหลายฝูงนั้น ยามเมื่อเลือดนางแก้วหยาดไหลตก มันก็ยกเอาแขนนางงามติวกว่าเข้าป่าไม้ไปปันวานนั้นแลนา สาปะบูชิตวา นางราชมัณฑีฝันไปแล้ว นางแก้วตื่นกระจ่างฝัน นางก็บ่เกยฝันหันหลาก นางก็ตกใจ๋มากนักหนา ว่า โอ้ย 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 กำฝันอันนี้นาเป๋นอันหลากฝันร้าย หากปูนกั๋วเจ้นแล นางพญากะนิงรอด เถิงต้าวยอดโปนทันว่า นิมิตกำฝันนั้นนี้นา ใผจักมาแก้หื้อฮู้ ตี้นาแต๊แก่กูนี้จา นางราชมัณฑี ก็พลันดังกูมากะนิงรอด ใผจักเสมอดังเจ้ายอดพระเวสสันดร กูนี้บ่มีแล้ว นางยอดแก้วก็ลุกจากตี้นอน ต๋นก็ห่มผ้าหื้อลูกตังสองคนไว้แล้ว นางแก้วก้อยเจียรจรเข้าไปสู่พระเวสสันดร ว่าเวียงงามสงัดเตียงก๋างคืน นางก็ไปยืนตี้ต้อยก้อยแป้นตู่ปานตู่ศาลา เปื้อหื้อสัญญาหื้อต้าวตื่น เปื้อใค่ฮู้แจ้งจื้นกำฝันนั้นแลนาง มหาสันโต เมื่อนั้นพระมหาสันเจ้าก็นั่งอยู่เฝ้าภาวนา ได้ยินเสียงนางผาดยาตี้ต้อยประตู๋ศาลา ดังกะกุงกะกาก เต้ายินหลากนักหนากะสันทราชเจ้า เจ้าจิ่งพิจารณาดูยังอาก๋านเสียงต้อย ต๋นเจ้าก้อยกะนิ่งในใจ๋ต๋น กั๋นว่าเปรตร่างก็ว่าต่อยปายบน กั๋นว่าเป๋นคนก็ลังต่อยต่ำก๋าง กั๋นว่าสัตว์เดรัจฉานลังต่อยไปต่ำใต้ เจ้าก็พร่ำมาฮู้ว่าเป๋นเสียงคนหนอ พระทศพลเลิศเลว ต๋นแก้วพิจารณา จึงกำมีปุจฉาแจ้งเจต หื้อฮู้เหตุกริยา ว่าใผมาต่อยปะตู๋ศาลากูนี้เล่า มาผิดเมื่อเข้ามาได้ เมื่อนั้นนางราชมาธีขันไหว้พระว่า ข้าพระบาทไท้เจ้อมาธี แลพระอยู่เนืองหัว นั้นแลมหาสัตโต เมื่อนั้น พระมหาสันเจ้าก็จมไตรเพศ เจ้าก็เถิงเอายังเหตุกำฟัน เจ้าก็ตันฮู้รอดโดยพญายอดเมธีว่าตานปารมี ว่าลอยจักสมเร็จเทบัวลำมวลแล้ว แต่ไปพิมมาปานจานี้แล วันพูกนี้ญาติโยมผู้นึ่งจักเข้ามาขอเอาลูกแก้วตังสอง เปิงมีจะเลง กั๋นเต้าแขวดกฎหมายฮู้แล้ว ต๋นแก้วจึงคะนิงาในใจ๋ว่า ควรกู้เล้าโลมนางราชมาธี หื้อคืนเมือดีแล้วสู่ลูกแก้วตังสอง ก่อนเตื้อแล้วพระมหาสัตว์เจ้าก็เล้าโลม นางว่า ดูราราชมาธีเอ๋ย แต่ก่อนนางเกยได้นอนอยู่ตี้นอน อันเป๋นราชอาสน์นั้นเจือด้วยราชด้วยศาสตร์ นอนแลพากาเจ้าอันอ่อนทวนนา แผ่นผ้าย่อมจังก๋านกิ๋นลาน ลากิ๋นป๋ามากดีลำ ใส่ภาชนะกำมันเป๋งก้า บัดนี้นางมาได้อยู่ในป่ากลางดง ทะลงเสื่อลายสนตี้นอนเหนือตี้ดินได้ กิ๋นหมูลาผาลาหลายงันขมสมฝาด เนาใบไม้ลาดลองเจือนอนเหนือดิน บ่มีสาดเปือกไม้ลาดลองนอน บาดนี้นาตามาทางปากาเสนาโต เมื่อนั้นศรัทธาอันว่าพระพุทธเจ้า จึงสำแดงธรรมนี้มาหื้อแจ้ง จึงแสงเตสนาวัตโต กุมาเร อาทายาจาริง กัณหาจินังจุโภ พระมานัสสัง อาทาวินโต ปุตตะเกตานามุตตามัง ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ในกาละอันพญาเวสสันตรสีต๋นจ๋ำเริญสวัสดีแก่เจ้าสีปีนะ คนตังหลายก็เอามาแล้ว ยังลูกแก้วสองสาลี ก็มีใจ๋ยินดี ก่อนไหลหลั่งทางน้ำตก เหนือมือพราหมณ์แล้ว ก้อมปราสาทหื้อลูกแก้วเป๋นตาน นั้นว่าเสียงบันดาล เก๊ากื้นเสียงคนตื่นปูนแล้ว นั่งหัวทุ่งสนั่นแผ่นดินลั่นไปมา ต้านต๋าสียังในขณะยามนั้น พญาต๋นงำแง่จ๋ำเริญแก่เจ้า 4 ปี๋ เจ้าก็ยองานจุลีกราบไหว้ ก็หื้อสองแก่นไทยราชกุมาร เป๋นอุตตมตานั้นยิ่ง เจ้าจอมมิ่งยินดียังกาจารีกัณหาตังกู้ อันเกยอยู่สู่กุมาร ถวายเป๋นตานบ่แปลกเต้า ก็เลขเอาเปื้อพญาสัพพัญญูแลนา ในเมื่อพราหมณ์ ละลูกฮักกูยังหนุ่มน้อย กูก็ฮักคาคอยเต้าหัวใจ๋ เต้าว่าพญาสัพพัญญูอันได้อันประเสริฐ กูฮักล้ำเลิศกว่าสองข้า ดังจากสังขยาลังเล่า ฮักร้อยเต้าปานตี้ ฮักปันทีเถิงหมื่น ฮักกว่าหมื่นเถิงแสน เหตุนั้น เฮาจึงจุงแขนลูกเต้า มาตานแก่เฒ่าปานพาน ใค่เหตุใค่ได้พญาสัพพัญญูตัญญาแล้ว พระมหาสันเจ้ากั๋นว่าหื้อตานแล้ว ยังลูกแก้วตังสอง เจ้าก็บังเกิดความยินดีว่า สุทินนัง วัตตะเม ตานัง โอยหนอ ตานนั้นกู หากหื้อนี้เป๋นตานอันดีนักแล ว่าอั้นแล้วเจ้าก็เล็งดูหน้าลูกแก้วตังสอง วันนั้นแลนา ส่วนจุจักพราหมณ์ ผู้เฒ่าถือไม้เต๊าเปื้อถุงปา ตี๋จารีกัณหานำกว่า ร้องด่าเจ้าจ๋ำพลานเฒ่างางัน หัวสันไม้เต๊าขวัญจอมลัง เหือใค่ปังอาบเนื้อ กำปั้นเงื้อซ้ายนี้ มันมาตี๋สองหน่อลา ตี๋ต่อหน้าป้อพญา หาคำคุณนาบ่ได้ เป๋นดังขาดใจ๋ป้อมันปันนั้นแล เตสังพราหมณ์ตี๋เจ็บบ่ใจ้น้อย เพราะว่าแถวเลือดก็มาย้อย เนื้อหลังผิวหนังเจ้าสองขาด เครือเข้าบาดเป๋นรอยส่องสอยวอย ว่าแว่นเฒ่าจุ่งเล่นปานนี้ มันมาตี๋บ่น้อย เพราะว่าแถวเลือดย้อยไหลลงมาแลนาง ในเมื่อพราหมณ์จักตี๋ดังอั้น กุมารตังสองเบนหลังงับกั๋น กั๋นไว้แล้วบ่หื้อพราหมณ์ตี๋ได้แต่สานหลังแลนาง อาทังกัสสมิง ในเมื่อพราหมณ์นำเจ้าสองกว่าดันป่าไม้ดงไพร ปู๋จานไล่กิ่งเต้าฟื้น งกงาวลุกบ่ตันสองตี๋น คือดั่งก้างตงเหว ร้องกวาวเกลียวกิ้งเกือก เสียงก็ไม้เกือกไม้ก็บ่ตัน เกี่ยวขวัญไม้ผูกก็หลุดจากกุมาร ปู่พราหมณาจารย์ ลุกบ่ได้ เหมือนดังขอนไม้ไฟลามก็มีแล เอวังปริเทวะ ในเมื่อเจ้าจาลีสาลี ยุวราชกุมารฮ้องไห้ในตี้ไก๋ป้อพญา เบื้องบรรจุจักกำพราหมณ์ลุกได้แล้ว ก็เอาเข้ามาผูกเอาสองกุมารตี๋กว่า ร้องด่าเจ้าจามไปวันนั้นแลนาง ตามันทังปังกาเสนโต อางา พระพุทธเจ้าจักสำแดงอัฏฐะอันนี้ ว่าดูราภิกขุตังหลาย ต๋นทะลงสินไซสักสวาทนั้นว่าจัดเจ้าราชนงราม ในเมื่อพราหมณ์ตี๋หลังนำกว่าเยียะด่าก็มา เยียะต๋ามตี๋จาลีไห้เหลียวต่อไห้สั่งป้อพญาว่า ปิณฑาเตวะ ข้าแด่ป้อพญาเป๋นเจ้า เผือกลุงเต้าขอสั่งอำลาป้อพญาเป๋นเจ้า ป้ออินดูลูกเต้าจุ่งบอกแก่แม่ออกเจ้าราชมัทธีว่า ข้าแด่สองสาลี หาเปียตี้บ่ได้ เยียะฮ้องไห้ก็เยียะต๋ามเล่นต๋ามพราหมณ์ว่างั้นเต๊อะนา อันว่าป้อพญาเป๋นเจ้าอย่าโศกเศร้าโศกาหาโรคาบ่ได้ ป้อแก่นไท้จุ่งสวาสดีแด่เต๊อะ ข้าแด่พระจอมหัวเอ๋ยออกเจ้า อาทานะเมตัง โพธิสัตว์เจ้าป้อย ซ้ำกั๋นนิ่งเล่าว่า โพธิสัตว์เจ้าแต่ก่อนสร้างสมปานตุ๊กข์อันใดอันพราหมณ์ มาตี๋และมาฆ่านำสองข้ากว่าก็ผ่านใจ๋ และนาเต้าว่ากูมากระนิ่งดูหลายอย่างอันว่า โพธิสัตว์เจ้าแต่ก่อนสร้างปารมีธรรม เตียนย่อมจมจื้นจูต้านด้วยง่าย สาละจ่ายหื้อเป๋นตาน ยังปริจจาคก๋านห้าสิ่ง คือว่าเงินคำยิ่งหลายประก๋าน คือว่าเตต้านด้วยง่าย จีวิตจ่ายสาละไป ลูกรักเตียมใจ๋และเมียมิ่งของรักยิ่ง สาละต้านก็บ่ยิ่งกว่าบ่ได้ บริจาคห้าประก๋านจังใด ทารัตพญา สัพพัญญูตญาณก็บ่มีแล หากเป๋นประเวณีมาแต่ก่อน บ่ห่อนตอดหวังเสีย กั๋นกูบ่ได้หื้อตานเมียและลูกน้อยอาจน้อย บ่ลางว่าจังใด ทารัตยอดซอยสัพพัญญูแลนาง เอหิ กัณเห มะเรสามิ ดูกรา นางกัณหาน้องรักยิ่งเดียวปีเฮยเจ้า จุ่งรีบปี้ทาราตังสอง อย่าไปโยจนาโดยจีวิตนั้นเป๋นคนโดยต้านเต๊อะ ราจักต๋ายลางแล้ว ดูรานางกัณหาน้องรักยิ่งเดียวแก่ปี้นา จาดไม้ตังหลาย คือว่าไม้จุมปูง่ายละเหลือแล ยังพลายแผ่แก้มกั๋น ใบออกทันถ้วนที กั๋นกอมกุ้ยไปมา ส่วนว่าจุจักกำพราหมณ์ก็ไปเถิงตี้ บ่ราบบ่เปียง เท้าเลี้ยงตี๋นบ่มัน ดันไม้เต๊าบ่ตัน เท้าก็พันผาดเต๊าสองตี๋ ว่านั้นแลนา จุจังโกปิ ส่วนว่าจุจังกะพราหมณ์ผู้เฒ่า แบกไม้เต๊าและปาถงกงหลังจอม เลยไล่มาสู่ตี้ไก๋สองสาลี มายับยี ผูกได้เป๋นดั่งไฟมั่งกับหลวง ปันปวงแขนลูกเต้า ลองเอิ้นกล่าวปูนกูว่าสองเผือกข้า นานี่ง่ายลักป้ายกูเสีย ดังลือเสียงเอิ้นตื้ออืดลง นั้นตั๋วต้องอารามมาต๋ามตี้จักพราก ติ้วแขนลากนำไป ว่านั้นแลนา กัมปาสาโท กาลาวาจังโก จินตรามมาเสวนาตะโหวิยะ ดังนี้เป๋นต้นแล พระพุทธเจ้า จักสำแดงอันนั้นมาหื้อแจ้ง พระจิ่งแสงเตสนาว่า ตันตังกัณหาจินาโวจะอายัง มังตาตาพระมโนราธิญาปันติโกเตติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่านางน้อยนาฏกัณหา เหลียวหลังจาต๋นป้อ ตั้งหน้าต่อต๋น คำว่าพระทรงธรรมเฮยยอดฟ้า พราหมณ์ตี้เผือกข้ากว่าไก๋ต๋าแลนา ป้อเฮยมันเอาเครือเขามาฟาดตี้หลัง เผือกข้าขาดเป๋นรอยเป๋นดังข้า หญิงจายป้อมันซื่อไว้ เกิดเก่าใจ๊แต่ก๋างเฮือนมันนั้นแลนา นาจายังพราหมโณ ตาตะ ข้าแด่ป้อพญาเป๋นเจ้า พราหมณ์ตังหลายแต่ก่อนเตียนย่อมมีใจ๋อ่อนกุณา พราหมณ์ผู้นี้นาลอยเป๋นว่าผีเสื้อ เอาเปตเป๋นเจื้อ เป๋นพราหมณ์ยับเอาได้ เผือกข้ากว่ากั๋นลับหน้า ป้อหากกิ๋นจะแลนา เผือกนี้ เป๋นลูกสายใจ๋ที่ราช ในเมื่อผีวิสาทร้ายหากนำไป ดังอั้นป้อพญาดังไขว่ต๋าผ่อต่อลูกน้อย หื้อป้อบ่กุณานี้จา ในเมื่อนางกัณหาร้องไห้แก่ป่าไม้หิมาปาเนิน เสียงป้อพญาเตียวมักกาป่าไม้ ร้องไห้สั่นละสาย ยามนั้นพระมหาสัตว์เจ้าใค่ผายต๋าผ่อตั้งหน้าต่อโดย พาลาวาสิเนหา อันลักลูกซ้ำมาถูกหัวใจ๋ต้านแล อาสุนี อันว่าน้ำต๋าแห่งพระมหาสัตว์เจ้า อันลักลูกเต้าสองคน ก็มาแสนกังวลวู่ไหม้ ร้องไห้ปันวนต๋าย น้ำต๋าพายเป๋นนาถ้อย เป๋นเลือดย้อย ส่องพายหยาดยังยายตกเต้าออกแต่เบ้าต๋ามัง อิเม โน ปาตุกา ตุกขา ดูราจาริกัณหา ตี้เหยียบละตังกู้ วอนเว้าปานไฟ หนตางไก๋ไปยาก น้องลำบากหิวแล้ง เตียวดินแข็งแก้มแหล่ พรากน้ำแม่จอมเมือง ต๋าวันเหลืองลำห้อย กล้ากล้ากล้อย บ่ายลงแลง พร่ำใจ๋แข็งจ๋ำกว่า พร่ำเฒ่าด่าจ๋ำไปแลนาง ลาตังสอง หาตี้เปิ้งบ่ได้ มาลาตังสอง จักขาบไว้โดยป่าไม้พงพานา โดยหัวราตังกู้ ราจังไหว้หมู่เตวดา แต่จอมพระและปากถ้ำ แต่แม่น้ำตกไป จักไหว้เตวดาตังหลาย มวลหมู่อันนั่งอยู่ห้องวิมานในดงดานตี้ไก๋ อันอยู่ไก๋ต้นไม้และหญ้า ยามมันอยู่ในเครือค่ำป่ากว้าง ในต๋าตางหิมพานต์ ขอเตวดาเอาข่าวสาร ไปบอกแก่ออกเต้าแม่มาดี ว่าเผื่อข้ายังอยู่ดีเน่อแม่เน่อ อาโหวันตาจารตินี โอยอาน้อ มาทีต๋นขอดเก่าเป๋นจารดา แม่ก็เต้ามัวเมาแสวงหาลูกใหม่ หวังเอามาเลี้ยงลูกแก้วแก่นไท้ดังจุวัน แม่ก็เตียงว่าจักเอาลูกไม้หัวมันมาเสียเปล่า ลูกไม้แม่เน่ามองได้จะแลนาแม่มาที ปล่อยไปป่าบ่มาหันลูกเต้า ก็เข้าไปสู่ศาลาอันเป่า ลูกไม้เน่าพายปอย จักมากิ๋นจาง ดูราเจ้ามาทีเฮย แม่หากเลี้ยงลูกเต้าเสียแล้วว่าอั้นแล้ว ลอยว่าแม่ลาหาลูกไม้มาลวดลืมมา ยาแลนาแม่พญาเป๋นเจ้า ก็บ่ฮู้ว่าพราหมณ์ผูกลูกเต้าจุงนี้ มันมาบุบตี๋ลาวีผู้เป๋นลูก ผูกแล้วนำไปจะใจ๋แก่ป่าไม้ดงนา แม่พญาก็บ่ฮู้ได้ เต้าคงควายหาลูกไม้หวังได้จุวันยาม สูนาจ๋ำปาตา บัดนี้ตี๋นเผื่อข้าปองตังกู้ จ๋ำเลือดอยู่ปายใน พราหมณ์จังไรจุงกว่าเข้าไปป่าไม้ไปปัญจเล สูนาจวันตาโน ปาตาพันหังตราติพรหมโน อิติตันทา วิลาปิงสุกุมารามาโตเขติโนติ ภิกขเว ดูราภิกขุตังหลาย นิยายนี้ จักเล่าเถิงสองกุมารลูกเต้า อันพราหมณ์เฒ่าผูกปาไป ตี๋ลังไสจ๋ำกว่าตี๋ต่อหน้าราจา ปูนคุณนากาสด ดินฟ้าบดมาแมก บ่ฮู้กี่ร้อย กัดนี้กัดสัจจันทร์ กำโดยจอมขวัญปี้น้องอันพราหมณ์ ผูกโดยบ่วงก้อง เหลียวลัดเครือเขามัดสองศอก เฒ่าหัวหงอกไป นำยับมือใส่จ๋ำแล่น สองเจ้าบ่แกว่นเดินเตียว สองสลีเยะเหลียวหลังก็เยียะร้องไห้ เยียวว่าแม่ออกนาไทย ต๋ามมากั๋นหาไห้งะเอ ไห้ฮักแม่มองเถิ เติมขะนิงตึงกองหากแล้ว มือแก้วลูบนามาตา ตี้เหยียบลาตังสอง ตี้สุขก็สุขเป๋นหนอง ตี้ปองก็ปองเป๋นน้ำ ตี้จ๋ำก็จ๋ำเป๋นเลือด บ่ฮู้แห้งเหือดสักยาม พราหมณ์ก็เล็ง ตี้ไปจานใจ๋ เต๋มวาราร้องไห้มันก็บ่วาง เต๋มวาราค้างมันก็บ่อยาก เหือเขาผาตี้ไป เยียะปันผ้าไก่ต๋าออกเจ้า แม่ราจักมาโศกเศร้าโศกา หน้าต๋ามองเหลืองหลาก เพราะวาราปี้น้องพรากไก่ต๋า แม่ราจักมาหันศาลาอันเป่า แม่ราจักมาเล็งแล้วเล่าเล็งได้ แม่ราจักมาฝ่ายน้ำต๋า ต๋าเสียบ่ขาด เพราะว่าบ่ได้หันหน้านางนาฏกัณหา และจารีวันนี้มีราณีไก่ต๋าบ่ตันสั่งบัดนี้ แม่ออกเจ้านั่งฮู้ว่านางนอนส่องพระภูดอน ไห้ฮักแม่ไห้อ่อนนะเอไปมา ลำไหลหา ใจ๋ แก่ป่านาไม้ หิมปานต์แลนา เอติ บุตตะปะกาเลนะ ก็มีโดยประก๋านดังกล่าวมานี้แลนาง โกมาลามปามผังนินเดนตังกริยาอันกล่าวสังวรณายังกุมารบรรพาลิเชษธรรมเตสนา อันประดับประดาไปโดยคาถาว่าได้ 101 พระคาถา นินทิตังก็บังคมสมเร็จเสด็จ สา